కమలాపూర్ మండలంలో కమలాపూర్ హెడ్ క్వార్టర్లో కాంగ్రెస్ కుటుంబ సభ్యులందరం కలిసి భారత రాజకీయాల్లో ప్రముఖ నాయకుడైనటువంటి రాహుల్ గాంధీ గారి బర్త్డేను అంగరంగ వైభవంగా చేసుకోవడం జరిగింది. రాహుల్ గాంధీ గారు భారత్ జోడో యాత్ర కన్యాకుమారి నుండి కాశ్మీర్ వరకు 4080 కిలోమీటర్లు 136 రోజుల్లో పూర్తి చేసి చరిత్ర సృష్టించారు. రాహుల్ గాంధీ గారు మేమందరం కలిసి రాహుల్ గాంధీ గారికి జన్మదిన శుభాకాంక్షలు తెలియజేస్తున్నాము. రాహుల్ గాంధీ గారు ఆయురారోగ్యాలతోని అష్టైశ్వర్యాలతోని దీర్ఘాయుష్తోని జీవించాలని మనస్ఫూర్తిగా కోరుకుంటున్నాము. ఫైనల్ గా ఒక విషయం చెప్పాలనుకుంటున్నాను. నేను భారతదేశాన్ని ఒక భూత వైద్యుడు, ఒక మాంత్రికుడు పరిపాలిస్తున్నాడు. అతి త్వరలో ఒక సమర్థవంతమైన నాయకుడు పరిపాలించబోతున్నాడు. ఆయనే రాహుల్ గాంధీ గారు. జై రాహుల్ గాంధీ.